ไป พาทุกคนไปเบิ่งการแกะหมากทุเรียนนี่เลยเนาะ คือหมากทุเรียนมันสุกแฮงทุกคน มันสุกหลาย เฮาบ่ฮู้ว่าสิเฮ็ดแนวใด เฮาก็สิเอามาเฮ็ดเป็นทุเรียนกวน เบิ่งแหน่นี่ เวลาบ่มีหั้นอยาก อยากเท่าใด แต่เวลามีจังซี่นี่ โอ้ย เห็นแล้วก็อิ่มเลย แค่แนมเห็นก็อิ่มแล้วหั้นนะ นี่ ก็เลยพากันมาแกะเนาะ กับอาติงสองคนนี่เลย คนดุ คนหมั่น คนขยัน เพิ่นบ่ได้อยู่ได้ เพิ่นมักซะเนาะ การเฮ็ดทุเรียนนี่ เทาะแต่เพิ่นบ่ว่างเท่านั้นแหละ คันว่างมานี่ โอ้ย บ่ยากทุกคน นี่ เฮาก็พากันแกะ เปิด MP3 พร้อมเนาะ เปิดวิทยุน้อยฟัง ใส่เพลง มีความสุขดี อากาศก็เย็นๆ อยู่ในฮ่มไม้จังซี่นี่ พากันเฮ็ดสองคนแหละ แกะเบิ่งแหน่นี่นะ มันนุ่มคักอีหลีทุกคน มันแบบว่าใหญ่แฮงนั่นเนาะ อันมันสุกหั้นนะ ถ้าเฮาปะไว้นี่ก็สิเสียได้นี่นะ มันงะ มันแตกออก ก็สิมีแต่แมงมี่น้อยๆ มาตอมมา อันนี้แหละ ก็ได้มามื้อนี้สองกับสามใหญ่ๆ นี่นะ นี่ๆ ส้มๆ จับให้เบิ่งเลย เห็นบ่ คือบอกเลยว่าใหญ่ ใหญ่แฮงเนาะ มันหลายหน่วย เนี่ย ก็สิมีโตเป็นท็อปแหน่ หลังจากนั้นเฮาก็พากันมากวน นี่แหละ พากันกวน คนไปคนมา ปะบ่ได้เลยเด้อทุกคนเด้ย เนาะ ตั้งแต่เว็นๆ จนว่าค่ำ จนนั่นตะเว็นคล้อย โอ้โห ยังอีกสองสามกะละมัง เฮ็ดให้มันสิไปแล้ว